ไป บ่ได้ว่าว่าเถอะ เอาตลอดเลยมื้อนี้ ตลอด คือยังเฮาประชุมอยู่วัดม่วง วัดอันป่าวังม่วงปีกายนี่ครับ ตำบลทุ่งแก เพิ่นเป็นเจ้าภาพ อันนั้นมีคนเบิ่งเด้ บันทึกวิดีโอไว้นี่ 6 ชั่วโมง มีคนเบิ่ง เบิ่งแล้วก็จะมาคอมเมนต์อยู่ โอ้ย จะแม่นดีหลายว่าซั่น ดีหลาย แต่ได้เว้าเบิดทุกองค์ ทุกคน ทุกรูป มีความสำคัญบัดนี้เฮาพระเป็นพระสังฆาธิการ ยิ่งคู่มื้อนี้น่ะ สื่อมันไวเด้ สื่อไว มันเฮานั่งคุยกัน เฮาเฮ็ดดี เฮ็ดบ่ดีหยัง มันไปได้ไวเบิด เพราะฉะนั้นต้องมานั่นกัน มาคุยกัน มาตกลงกัน บางทีเฮาก็บ่ทันได้ฮู้ประโยชน์ของมันปานใดเด้ ลางเทื่อนั่น ฟังอยู่เดี๋ยวนี้ บ่ทันได้เข้าใจปานใด พู้นล่ะ กลับคืนไปฟังอยู่วัดพู้นล่ะ บาดนี้ ผู้ใดมีอินเทอร์เน็ต มียูทูบ ก็ไปเบิ่งเลย โอ้ เพิ่นเว้าผิดต่อ ก็โทรมาบอกโลด บ่ให้ยากเพิ่นน่ะ อย่าให้มันยาก เพิ่นว่าปกครองกันแบบบ่ให้คือยังบ่ปกครองนะ คือแบบง่ายๆ อย่าไปเป็นเจ้าเป็นนายหากัน บ่มันใส่เขา มื้อนี้นั่น วางไว้เบิดทุกอย่าง ผู้ใดมีหยังให้นั่นเลย เปิดโอกาสให้เบิดทุกรูปเลย บ่ว่าพระเถระ มหาเถระ หัวหน้าที่พักสงฆ์ สำนักสงฆ์ มีหยังเฮาซอยกัน เรียกว่าธรรมอปริหานิยธรรม หรือสารานิยธรรมนะ พร้อมเพรียงกันประชุม พร้อมเพรียงกันเลิก มีงานหยังก็เฮ็ด เคารพกฎกติกาของผู้ใหญ่ เคารพหยังทุกสิ่งทุกอย่าง สิได้ประชุมกัน สิได้คุยกันมื้อนี้ล่ะ ผู้ใดสะดวกแนวใดก็เอานั่นเลย บ่สะดวกนั่งธรรมดาก็เก้าอี้ก็มี บ่ได้ว่ามันเนาะ ให้มันเต็มชั่วโมงโลด ผู้ใดอยากฉันเพลก็นิมนต์ บ่ยากจักเม็ด ฉันน้ำฉันในก็พอมีอยู่ อันนี้คือเอาแบบนี้ล่ะ เฮาเฮ็ดเป็นประเพณีจั่งซี้มาก็หลายปีแล้ว หลายวัดแล้ว ก็ได้ผล ได้ผลในเชิงว่า คือจั่งนั่นนี่ล่ะ ได้ยินแต่หม่องอื่น ที่อื่นนะ อำเภออื่นเพิ่นเป็นทางการเกินไป อยู่ไผอยู่มันเกินไป ของเฮานี่ยังดีอยู่ คือยังลงอุโบสถสังฆกรรมล่ะ ทุก 15 มื้อนี่พ้อกันเบิดทุกรูปทุกองค์ทุกวัด เฮาให้ความเคารพกันมาถึงขนาดนั้นมัน ให้ความเคารพกันมาถึงขนาดนั้น อยู่ทางฝั่งของทางอำเภอสว่างส่วนหนึ่ง อำเภอเจริญศิลป์ส่วนหนึ่ง อันนั้นก็ลงอุโบสถสังฆกรรม ทั้งยามแล้งยามฝนก็เวียนกันไป ก็ถือว่าเป็นการประชุมกัน เป็นการบอกกันนั่น คู่มื้อนี่สิบ่มีหนังสือออกเด้ มีหนังสืองาน เป็นงานสารบัญมีออก ของเจ้าคณะอำเภอเพื่อตรวจสอบ เจ้าคณะตำบลเพื่อตรวจสอบ แต่สิให้มาแจ้งคือเก่า เป็นกระดาษคือเก่าเนี่ยบ่มีแล้ว คู่มื้อนี่มันโลกยุคใหม่แล้ว เขารณรงค์แบบนั้น ให้หูไวตาไวเด้ เฮามันถือ มันใส่หมวกสองใบเลยนะ ใบหนึ่งเป็นพระภิกษุสงฆ์ ใบหนึ่งเป็นผู้ปกครอง อย่างน้อยๆ คือยังเฮามานี่ล่ะ เป็นผู้ปกครองวัด เป็นผู้ปกครองสำนักสงฆ์ ที่พักสงฆ์ แต่ทีแรกๆ บวชเข้ามาใหม่ ผู้ใดก็มีแต่อันนั้นบัด มุ่งสู่พระนิพพานเบิดพุ้นล่ะ มุ่งสู่พระนิพพานเบิด คือเพิ่นว่าไว้ แต่เมื่อมันบ่ทันได้ไปฮอด เฮาก็ต้องอยู่นำกันบัด เมื่อคนอยู่นำกันต้องมีกฎมีกติกาเด้ มีกฎมีกติกา ในกติกาในส่วนของพระภิกษุสงฆ์นี่ก็มี ตั้งแต่เริ่มใหม่ๆ เลย เริ่มใหม่ๆ มา ก็เรียนนักธรรมตรี นักธรรมโท นักธรรมเอก ตามลำดับไป อันนั้นคือพื้นฐาน พื้นฐานของการนั้นเพิ่นก็ให้สอบวัดความรู้บัดนี้ แต่ละปีละปี สอบปีละเทื่อนี่วัดความรู้ตัวนี้ พระภิกษุสามเณรเข้ามาใหม่เฮ็ดจั่งใด เฮ็ดคือเพิ่นบ่ คือเฮ็ดบ่คือเพิ่นก็สิได้ฮู้ ได้เอาใจใส่ ได้เอาใจใส่แก่สัทธิวิหาริกอันเตวาสิกของเจ้าของ คันอยู่นำกันตลอดจั่งซี้ คือจั่งเฮาเนี่ย คือจั่งกลุ่มของหลวงพ่อ หลวงพ่อเสงี่ยม หลวงพ่อน้อยจั่งซี้ มันก็เวียนกันลงอุโบสถ ดีเด้ มีแต่เฮาเท่านั้นที่เฮ็ด บ่แม่นย่องเด้ มีแต่เฮาเท่านั้น หม่องอื่นมันก็อยู่ไผอยู่มัน ยามนั้นก็หอบเครื่องพิมพ์ไปหาเก็บเอา นี่ หาเก็บเอาบัตรประชาชนเจ้าอาวาสอิหยังไปเอา ไปเฮ็ดเสนอเรื่องของอันนิตยภัต มันเกี่ยวข้องกันไปเบิดกับหน่วยงานอื่น นี่ อันนี้คือส่วนย่อยส่วนหนึ่ง แต่ของไทเฮาอำเภอเจริญศิลป์บ่เป็นจั่งซั้น ผมเฮ็ดกับเจ้าคณะตำบลเพิ่นนะ แต่ก่อนเพิ่นก็เป็นเลขาผมนี่ อาจารย์นิน อาจารย์ธานิน แล้วคนบ่จักดอก ส่วนมากบ่ได้นั่นดอก คนส่วนมากก็บ่ค่อยรู้จัก เพราะว่าบ่ได้เป็นพระครู เป็นอยู่แถวใดเขาเอิ้นครูบา เอิ้นนั่นธรรมดาเบิด ทำงานนำกันมา เอกสารมา เฮ็ดคอมพิวเตอร์ได้ตั้งแต่ปี 2000 พุ้นน่ะมา มันก็เลยเฮ็ดงานให้หมู่ได้ โดยที่เฮ็ดงานแบบบ่ได้เฮ็ดงานนั่นน่ะไป บางคนบ่รู้จักว่าถ้าผมเฮ็ดเด้ คือจั่งเขาเจ้านี่ล่ะ แต่ละปีนี่สองครั้งบ่ได้เขาเจ้าให้ยื่นไป ผู้ใดแน่อยู่ ผู้ใดเป็นพระสังฆาธิการ ฮอดตั้งแต่เลขาพุ้นล่ะไป ตั้งแต่เลขาไปฮอดเจ้าคณะตำบล เจ้าคณะอำเภอ เบิดทุกรูป พระครู พระอิหยังก็ตาม เพิ่นให้แจ้งไปว่ายังทำงานบ่ ยังได้ทำ ยังได้ปฏิบัติหน้าที่บ่ ก็ต้องแจ้งไป ส่งไปให้เขาเจ้า โดยบ่ต้องหอบเอกสาร หอบเครื่องพิมพ์ไปหาเก็บเอาลายเซ็น บ่ได้เขียน อยู่ในระบบคอมพิวเตอร์เบิด ตรวจสอบได้ อันนี้คือความจริง อันนี้บ่ได้ไปยุ่งยากนำหมู่ เรื่องวัดเรื่องวาเรื่องหยังก็ตาม ผมสิพยายามให้มันน้อยที่สุดในการนั้น ให้เฮาประพฤติปฏิบัติธรรมะ เรียนพระวินัยให้มันเข้าใจ ให้มันนั่น ให้งานในส่วนการปกครองให้มัน ให้คิดว่าเกี่ยวของเจ้าของน้อยที่สุดลงไป เป็นจั่งซั้นที่เฮ็ดมานี่ อันนี้เป็นเจตนารมณ์ของผม ตั้งแต่พุ้นล่ะ ตั้งแต่หลวงปู่วัดโนนแสนคำ ตั้งแต่ไปประชุมกัน ยกให้กับผมเป็นเจ้าคณะอำเภอ รักษาการเจ้าคณะอำเภอ แต่สมัยหลวงพ่อเพิ่นเสียพุ้น ตั้งแต่ปี 54 หรือ 55 พุ้นล่ะ สนองงานคณะสงฆ์มาปานนี้ก็ว่ามันเฮ็ดเบิดสุดความสามารถละ แนวใดมันเจริญ แนวใดมันสิเบิ่งง่าย แนวใดมันสิถูกต้องลงคอกันว่าซั่นเว้ย ก็เลยตกลงกัน เอาเป็นว่าทุกปีหลังเข้าพรรษามาแล้ว เฮาก็ต้องมีเรื่องมาคุยกัน แต่ละวัดนี่คิดว่าปัญหานี่มีแน่นอน ปัญหาของพระ บัดนี้พระสังฆาธิการ สำหรับผู้สิเบิ่ง ดูแลศรัทธาญาติโยม ดูแลพระภิกษุสามเณร ดูแลหยังก็ตาม มีงานอยู่สี่อย่าง งานอยู่สี่อย่างก็คือ หนึ่ง ปกครอง ปกครองก็คือดูแลความเรียบร้อยกันนี่แหละครับ ปกครอง การปกครอง การศึกษา บัดนี้การศึกษาของภิกษุสามเณร การศึกษา ศึกษานี่บ่ว่านั่นเด้ สิกขา คำว่าสิกขาหรือศึกษานี่ ก็คือจั่งศีลเฮานั่นล่ะ คือความเป็นปกติ เฮามีกฎมีระเบียบเพียงแน่นี่ เฮาศึกษาบ่ ศึกษาเบิ่งมันไปส่ำใดแล้ว เขาอัปเดตไปส่ำใดแล้ว บ่แม่นสิอันนั้นเก่าเด้ ต้องรัน OS ใหม่อยู่เรื่อยเด้ ต้องนั่นอยู่เรื่อย บ่ซั้นมันก็สิเข้ามาบ่ทันเขา อันนี้คือผู้ปกครองหมู่ว่าซั่นเถาะ ผู้ปกครองหมู่ สำหรับภิกษุสามเณรเข้ามาใหม่ก็สิมาเฮ็ดคือเฮานี่ก็บ่ได้อีก เขาเจ้าก็มีหน้าที่ของเขาเจ้าในการเรียนการศึกษา การท่องบนต์สาธยาย ยิ่งคุมื้อนี้มันแฮงหลาย หลายอย่างที่หลายสัทธรรมปฏิรูป มาทุกสิ่งทุกทาง หรืออาจารย์นี่นะ หมู่เพิ่นตั้งให้เป็นว่าอันหัวหน้าเลขาว่าซั่นเด้ แต่เป็นเจ้าคณะตำบล ทั้งเป็นหัวหน้าเลขา แล้วจะมาถึงก็ อันนี้มีงานเอกสารเรื่องงานอิหยังก็สิถามซะก่อน อาจารย์เอามื้อใดว่าซั่น นั่นแน่กันก็ ผมว่าก็จั่งมาเฮ็ด คันผมว่า โอ้ย ยังบ่พร้อม ยังบ่มา หลวงพ่อเจ้าคณะอำเภอสิว่าผมหัวแข็งอีกเด้เนาะ หมู่ก็สิเอาผมเป็นกำบังจักหน่อยหนึ่งไปส่ง โอ้ย หัวหน้าเพิ่นบ่พร้อม ก็เลยสิบ่ได้มา ก็เลย โอ้ย เอา ก็รับผิดชอบเฮ็ดไป ได้ความเต็มใจแล้วครับ เฮ็ด ช่วยเหลือหมู่ไป เพื่องานพระศาสนาของเฮาไป ก็ม่วนไปเนาะครับ บ่ได้หนักอกหนักใจอิหยังดอก มีเมื่อยแหน่ท้อแหน่เป็นบางเวลา เป็นปกติธรรมดา บัดนี้แซ่สิขอเว้า รายงานเบื้องต้นเกี่ยวกับการเฮ็ดบัญชีกลางปีของเฮาเนาะ สรุปง่ายๆ สู่หมู่เฮาฟัง เจ้าอาวาสหรือว่าพระลูกวัดที่มาแทนอาจสิยังบ่รู้ข้อมูล ข้อมูลของตำบล ของอำเภอเจริญศิลป์ธรรมยุตเฮา มีวัด ทั้งวัดที่ถูกต้อง ทั้งที่เป็นสำนักสงฆ์ที่พักสงฆ์รวมกันแล้ว 53 สำนักนะครับ รวมแล้วมี 53 สำนัก แบ่งเป็นสี่เขตการปกครอง คือตำบลเจริญศิลป์ทุ่งแจ้เขต 1 เจริญศิลป์ทุ่งแจ้เขต 2 ตำบลบ้านเหล่า แล้วก็เขตตำบลโคกศิลาหนองแปน สี่เจ้าคณะตำบล สำหรับปีนี้มีพระภิกษุที่ลงทะเบียนไว้ สรุปแล้วนี่มีอยู่ ส่ละเงินสรุปเพิ่นมีพระลงทะเบียนไว้ 195 รูป สามเณรสองรูป มีแม่ชี 18 คน ศิษย์วัดมีสอง วัดใดบ่ได้มีเณร วัดใดมีเณร มีวัดนี่ละวัดหนึ่ง อีกวัดหนึ่งวัดใดบ่มีเณร สองรูป เบิดอำเภอวังม่วงบ่ นั่นล่ะ ที่ลงทะเบียนไว้เด้ บ่ นั่นล่ะ ตามลงทะเบียนเนี่ย เลขาเพิ่นนับให้ มีเณรสองเณร มีพระครูสัญญาบัตรมีอยู่เก้ารูป พระครูสัญญาบัตรมีเก้ารูป มี สิไล่สู่ฟังก็มีหลวงพ่อเจ้าคณะอำเภอ หลวงปู่วัดใหม่เจริญศิลป์เฮานี่ล่ะ รูปหนึ่ง หลวงปู่แอมวัดคำเจริญ หลวงปู่พูนวัดดอนธาตุวิไล ก็ลงมาพระครูเคนบ้านหนองแวง พระครูวีระ อันนี้ก็โตผม แล้วก็อาจารย์แสง แล้วก็พระครูหลอด สุดท้าย มีเก้ารูป ฮะ โอ้ พระครูปลัด ผู้ใด พระครูปลัด พระครูปลัดก็มีอยู่ มีทั้งครูใบฎีกา พระครูใบฎีกาเวนิช พระครูปลัดอิหยังท่าน อิหยังท่านหลอดนะ ผู้หนึ่ง นั่นละ วัดที่ผ่านการเป็นพัทธสีมาแล้วมีอยู่สามวัดหนึ่งเด้ เบิดอำเภอ มีวัดเจริญศิลป์เนาะ วัดศิริราช แล้วก็วัดศรีกมลวาส มีอยู่สามวัดแค่นั้นที่ตัดลูกนิมิตแล้วเรียบร้อย นอกนั้นก็เป็นวิสุงคามสีมาที่ได้รับวิสุงคามสีมาแล้ว 10 วัด สำนักสงฆ์ที่ได้รับแต่งตั้ง รับตั้ง จัดตั้งเป็นวัดแล้วเรียบร้อย แต่ว่ายังบ่ทันได้ขอวิสุงคามสีมา มีอยู่ 14 วัด แต่ว่าที่เป็น บ่แม่น แม่นละ ที่พักสงฆ์อีก 26 วัด ที่กำลังดำเนินการอยู่นะ ที่กำลังดำเนินการอยู่ ทางบ้านเรา บ้านเราก็มีวัดดอนดูเนาะ วัดดอนดูเพิ่นขอตั้งผ่านแล้ว เหลือขั้นตอน โอ้ ขอสร้างผ่านแล้ว เหลือขั้นตอนขอตั้ง แล้วก็ต่อมาทางเจริญศิลป์ก็มีวัดหนองปลาแฝก วัดเชตวันเนาะ ที่ผ่านขั้นตอนขอตั้งไปแล้ว เอ้ย ขอสร้างไปแล้ว เหลือขอตั้ง เพิ่นดำเนินการไปแล้วเรียบร้อยแล้ว ก็รออีกประมาณครึ่งปีพุ้นละ เอาส่วนกลางเขาสิอนุมัติมา บาดนี้ในเมื่อวัดได้หลายขึ้นหลายขึ้นต่อไปก็สิได้แบ่งเขตปกครองขึ้นมาอีกเด้อ คือจั่งตำบลโคกศิลาสิ เพิ่นตอนนี้มีอยู่สี่วัดเนาะ มีวัดศิลาธรรมาราม วัดกุดน้ำแดง วัดสมกิตตานุสรณ์ วัดหลวงปู่วัดกอแก้ว แล้วก็วัดนี้ก็ผ่านสร้างแล้วเด้เนาะ สร้างผ่านแล้วได้ตั้ง เพียงใดนี่ล่ะ นั่นล่ะ ก็เหลืออีก ส่วนเขตผมอยู่ตำบลหนองแปน ถูกต้องเบิดแล้ว ได้วิสุงคามสีมาเบิดสี่วัด แต่ว่าเหลือวัดบ้านนาสีนวลกับวัดวังตาดทอง ยังเป็นที่ป่าสงวนที่อันนั้นอยู่ ติดอยู่ตรงนั้นล่ะ มีอยู่สี่วัด มันมีหกสำนักอยู่นั่น เป็นซั่น อันนี้คืออันสรุปบัญชีกลางปี ย่อๆ นะ เอาแบบย่อๆ เข้าใจง่ายว่าเฮามีพระอยู่ 100 กว่าองค์ 190 กว่ารูป เณรสอง มีแม่ชี 18 องค์ บาดนี้ เขตที่ใหญ่ที่สุดก็คือเขตตำบลบ้านเหล่าล่ะ มันยังมีหลายกว่าหมู่ ตำบลบ้านเหล่ามีอยู่ 19 สำนักเลย ตำบลเจริญศิลป์ทุ่งแก เขต 2 มีอยู่ 13 โคกศิลาหนองแปนก็มี 13 เขต 1 มี 10 เอาเลขาก็มาเต็ม โอ้ ดีแล้ว สำหรับปัญหาเนาะ อันนี้ก็ ปัญหาในการปกครองแต่ละเขตละเขต คันสิราบรื่นไปซะเลยก็คือสิบ่แม่นเนาะ มันก็มีอยู่นั่นล่ะ แต่ละวัดละวา แต่ละวัดละวา แต่ละเขต มีปัญหาเล็กๆ น้อยๆ แต่ว่าวิธีแก้ปัญหานั้นก็แล้วแต่เจ้าอาวาสแต่ละวัดสิมีวิธีการแก้ไขแบบใด แต่เจ้าคณะตำบลสิมีการแก้ไขแบบใด สำหรับวิธีการของผมก็คือ ถ้าเรื่องเกิดขึ้นในวัดเจ้าของก็พยายามระงับในวัดหั้นได้ซะก่อน แล้วแต่วิธีการของเฮาสิมีวิธีการ คันมันบ่ไหวก็จั่งไปหาเจ้าคณะตำบล ให้เพิ่นมาซอย บ่ไหวอีหลี ตำบลบ่ไหวก็จั่งรายงานหลวงพ่อเจ้าคณะอำเภอมาซอยให้มันจบภายในอำเภอของเฮานี่ล่ะ ให้รวดเร็วที่สุด อย่าให้มันออกไปข้างนอกเด้อ คันมีอธิกรณ์กันหรือมีหยังก็ตามแต่ ให้ดูแลกัน ให้จัดการให้มันเรียบร้อยภายในวัดเจ้าของ มีเรื่องเล่าอะไรก็ได้ ให้เอาบริหารจัดการแนวนั้น สำหรับงานที่ผมรับผิดชอบก็มีทั้งการศึกษาเกี่ยวกับนักธรรมนะครับเด้อ อันนี้เว้ารวมๆ ไปซะก่อนเนาะ คือพ้ออันใดผมสิเว้าไปโลดนะ มันคิดบ่ออก ธรรมดาก็มันบ่ถนัดกับไมโครโฟนปานใด สำหรับนักธรรมตรี นักธรรมตรีนี่เพิ่นให้สมัครสอบได้ฮอดปู๊นนะครับ วันที่ 9 ตุลา คันแม่นจำบ่ผิด ตอนนี้ยังสมัครได้อยู่ ผู้ใดสิลงชื่อนักธรรมตรีโทเอกก็ยังลงได้อยู่เด้อครับ มีลูกศิษย์ลูกหาครูบา ก็ขอแนะนำว่าพระใหม่ เจ้าวัดแต่ละวัดเนี่ยสมควรแล้วครับ ผู้ใดสิมาบวชนำเฮาเนี่ยบังคับไว้เลย ต้องสอบนักธรรมตรีว่าซั่น ต้องลงชื่อสอบนักธรรมตรี ให้มาสอบทุกคน ว่าซั่น ให้มาสอบ ผมสิสิกอยู่ครับ สิกมันก็สอบในพรรษา บ่ได้สิก มันบ่ได้สิกก่อนดอก มันต้องมาสอบอยู่แล้วนะ ให้ลงชื่อไว้ก่อน ผมให้มาสอบ สิสิกบ่สิกก็ตามแต่ แต่ว่าให้มาสอบซะก่อน พยายามคุยกับเขาล่ะ ให้เขามาสอบให้ได้ มาสอบเอาไว้ซะก่อน ถ้าเป็นไปได้ คือของกับผมนี่ ถามว่าบวชอยู่วัดป่าบ้านโฮ่ง ผมต้องให้มาสอบเบิดทุกรูปอย่างน้อย คันเป็นพระผู้เฒ่าอายุ 60 70 ให้เพิ่นสอบได้นักธรรมตรีสั้นเดียว เพิ่นว่า โอ้ย ผมบ่อยากสอบอีกอาจารย์ บ่เป็นหยัง เพิ่นอายุหลายแล้ว ผมก็หยุดไว้แค่นักธรรมตรีก็ได้ ก็บ่เป็นหยัง บัดนี้ผู้ยังหนุ่มอยู่ ผู้พอไปสอบได้ก็ให้ไปสอบนักธรรมโทนำอีก เติมเอาละ ให้บังคับให้มาสอบ มีวิธีการเว้าล่ะ อันคุมบ่เป็นแน่เขาสิกำปั้นใส่ขุมตาเจ้าอาวาสอีกละ เขาบ่อยากมา เอาละ แต่ว่าก็มีวิธีการเว้าเอาเด้อ อยากส่งเสริมให้มาสอบสู่คนนั่นล่ะ ผู้ใดมีลูกศิษย์ลูกหาบ่เป็น เพราะว่าสามเณรน้อย หรือว่าพระบวชใหม่ ให้มาสอบนักธรรมตรีซะก่อน ซี้ประโยชน์ให้เห็นนะครับ เขาจั่งสิอยากมา ได้นักธรรมตรีแล้ว เกิดอยู่ได้ไปเป็น อยากไปต่างประเทศ อยากไปต่างประเทศ แต่บ่มีนักธรรมตรี ซุมื้อนี้เขาเจ้าบ่ให้เฮ็ดเด้ ใบพาสปอร์ตนะ บ่มีนักธรรมตรีประกอบบ่ได้ ต้องมีนักธรรมตรีเป็นอย่างน้อย คันผู้ใดบ่ทันได้ได้ ก็คือบ่ได้พาสปอร์ต คันเป็นพระเณร อันนี้ก็สำคัญอย่างหนึ่ง พออยู่ต่อไป ต่อไปอยู่ได้ไปเป็น โอ้ย พรรษาหลายอยากเป็นเจ้าอาวาส จั่งสิมาสอบ มันก็ยากอีก เคยมีผู้เพิ่นมาลงชื่อสอบนำอยู่ เสียเวลาไป 3 ปี จั่งได้นักธรรมเอก โยมก็ถ่าอยู่ พรรษา 20 กว่าสิ 30 ละ บ่ทันได้ได้นักธรรมเอก เขาเจ้าบ่ให้เป็น เพิ่นก็ต้องมาลงชื่อสอบ เสียเวลาไป 3 ปียังได้เป็น แนวอื่นครบหมดแล้ว อายุพรรษายังครบหมด เหลือแต่นักธรรมอย่างเดียว เอาล่ะ ก็ให้เพิ่นมาลงชื่อสอบ สำหรับนักธรรม นักธรรมตรีสิ้นเดือนนี้ เขาจั่งสิอัปโหลดรายชื่อได้ ก็คือยังสมัครได้เด้อครับเด้อ สิ้นเดือนสิงหานี่ล่ะ ปลายเดือนสิงหา จั่งสิเปิดให้อัปโหลด อัปโหลดก็ผมเป็นผู้เฮ็ดเองครับ ว่าแต่มีรายชื่อมีหยังกรอกในบัญชีให้เรียบร้อยถูกต้อง เฮาอัปโหลดไป มันถืกมันผิดแนวใด ระบบมันสิแจ้งมาก็ เฮาก็แก้ไขไป มันผ่านเข้าไป ซุมื้อนี้มันเพิ่มชื่อบ่ได้เลยครับ ไผบ่มีชื่อก็คือบ่ได้สอบเลย เขาปิดแล้วก็คือบ่ได้สอบ นั่นล่ะ ก็ให้มาลงชื่อซะก่อน บางทีถึงมื้อสอบ ผู้มีชื่อบ่ไปสอบ ผู้บ่มีชื่อเพิ่นอยากสอบ มันเพิ่มบ่ได้ คือสมัยก่อนปี แต่ก่อนปี 36 37 35 36 37 นี่มันเพิ่มชื่อทีหลังได้ เฮ็ดซองพิเศษแนบไป ก็ยังได้ ซุมื้อนี้เบิดสิทธิ์แล้ว บ่ได้ เป็นแนวนั้น สำหรับด้าน การศึกษาเนาะ สำหรับด้านธรรมศึกษา ธรรมศึกษานี่มอบให้หลวงปู่เอ กับครู เขาเอิ้นหยัง จสป บ่ จักย่อว่าจั่งใดล่ะ ผมก็บ่รู้คือกัน มีอยู่สามรูป อำเภอเจริญศิลป์ มีครูเอ เลขาเตี้ย แล้วก็ครูบาต่ออยู่วัดป่าบ้านทงนั่นล่ะ เป็นผู้สอน เป็นผู้สอนเด็กน้อยนักเรียน เป็นแนะแนว เวลาสอบธรรมศึกษาล่ะ ให้เพิ่นไปจัดการเรื่องโรงเรียน แล้วก็มีแนวสิปรึกษาอยู่เกี่ยวกับงบประมาณที่ได้รับมา แล้วจั่งสิถามหมู่เบิ่งอีกทีหนึ่ง คือพ่อก็ถามเอาโลดเนาะ เอาไป บ่ต้องจำกัดหรอกเนาะ เรื่องหยังก็ได้ คืออยากปรึกษาครูบาอาจารย์ที่มาพร้อมกันอยู่นี่นะ มื้อวันประชุมคณะสงฆ์สกลนคร ประชุมก่อนเข้าพรรษาล่ะ ผมได้รับปัจจัยสนับสนุน ซุ่มเอาตั้งแต่เพิ่นตลก นักธรรมศึกษามา เอ๊ะ จำยอด